ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនានាងខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាមានយសៈរហូតដល់នៅក្នុងផ្ទៃនៃមេដាគ្រប់ទស្សមាសទស្សមាសហ្នឹងបានន័យថាគ្រប់10ខែមនុស្សយើងធម្មតាប្រសូតបានត្រឹមតែ9ខែ10ថ្ងៃទេហើយអ្នកមានបុណ្យដូចជាព្រះមហាសាវកហ្នឹងគឺ10ខែគត់10ខែគត់ប្រសូតញាតិញោម10ខែប្រសូតមកថ្ងៃដែលព្រះអង្គព្រះពីកុលនឹងលោកប្រសូតប្រសូតមកគ្រួសារហ្នឹងសម្បូរលាភតងញាតិញោមទ្រព្យសម្បត្តិហូរចូលផ្ទះមិនដឹងតែមកពីណាទ្រព្យសម្បត្តិហូរចូលផ្ទះប៉ុន្តែថ្ងៃដែលប្រសូតមកតាមជំនឿនៃក្រុងកៅសំពីត្រូវហៅហោរាមកទុះទាយគេសិទ្ធិគេមានបានទៅហៅហោរាមកទាយកូននឹងយ៉ាងម៉េចទៅកូននឹងយ៉ាងណាហោរាគេប្រាប់ថាកូននេះល្អណាស់នៅក្នុងគ្រួសារណាគ្រួសារនោះនឹងចម្រើនដោយភោគៈសម្បត្តិនិងយសស័ករហូតដល់តែថ្ងៃនៃកូននេះធ្វើមរណកាលទៅទើបយសៈនឹងសូន្យទៅតែបើកូននេះនៅរស់ដរាបណាទ្រព្យសម្បត្តិនិងលាភសក្ការៈកើតមានក្នុងគ្រួសារនោះដរាបនោះលើអញ្ចឹងស្រឡាញ់បុតណាញាតិញោមលើតែកូនល្អអញ្ចឹងស្រឡាញ់បុតណាញាតិញោមស្រឡាញ់ហ៎បើកូនញោមវិញស្រឡាញ់ដែរស្រឡាញ់ណាញោមណាតើតែគេធ្វើពិធីមង្គលបើយើងសពថ្ងៃគេថាពិធីប្រកក់កូនធ្លាប់លើហ៎ញាតិញោមតែពិធីប្រកក់កូនតឡើងចក្រានតលាក់ចក្រានអេតលាក់ហ្នឹងមិនតឡើងមិនញាតិញោមធ្លាប់លើគេថាតលាក់ចក្រានណាញោមមិនអញ្ចឹងហ៎អត់តឡើងទេណាមានតម្លាក់ឯណាណាមានតម្លាក់ទេអត់តម្លើងទេហើយគេហៅប្រកក់កូនតែសម័យនោះគេធ្វើពិធីមង្គលបោះបុតបានន័យថាធ្វើសេចក្តីរីករាយសប្បាយក្អាក់ក្អាយធ្វើពិធីភ្លូទឹកជូនបុតហ្នឹងតាមរបៀបជំនឿរបស់គេសម័យនោះតែក្នុងការនោះមានស្រះមួយឈ្មោះតាយៈមុនីយោហ្នឹងបល័យអានតាយៈមោដាក់សោតណោដាក់សាយៈមុនីស្ទឹងហ្នឹងឈ្មោះស្ទឹងយៈមុនីណាញាតិញោមគេត្រូវនាំបុតហ្នឹងទៅងូតទឹកក្នុងស្ទឹងហ្នឹងដោយសំអាងថាស្ទឹងនេះគឺកាលណាមនុស្សដែលមានមន្ទិលអាក្រក់ត្រូវទៅងូតទឹកពេលដែលប្រសូតភ្លាមបាន5ថ្ងៃត្រូវទៅងូតទឹកក្នុងស្ទឹងនោះដើម្បីឲ្យជំរះមន្ទិលអាក្រក់ទៅតាមក្រសែទឹកតុកសាល់តែសេចក្តីល្អសម្រាប់បុតតែប៉ុណ្ណោះក្នុងកាលកំពុងតែយកបុតទៅងូតទឹកក្នុងស្ទឹងយមនីហ្នឹងញាតិញោមងូតទៅមានត្រីធំមួយត្រីធំហ្នឹងវាហែលតាមស្ទឹងហ្នឹងប៉ុន្តែស្ទឹងហ្នឹងមិនមែនតូចទេស្ទឹងធំទំហំ3គីវ៉ាត់ញាតិញោមណាស្ទឹងហ្នឹង1គីវ៉ាត់4គីឡូ3គីវ៉ាត់4 3ដងប្រហែលគីឡូ12គីឡូអញ្ចឹងធំហ្មងមែនទេញាតិញោមធំហ៎ធម្មតាតឹង12គីឡូមែនតូចទេញាតិញោមធំមែនតើញាតិញោមហែលកាត់មកកាត់តាមផ្លូវហ្នឹងឃើញគេកំពុងតែងូតទឹកឲ្យក្មេងហ្នឹងត្រីធំហ្នឹងឃើញផ្លែឃើញផ្លែចាប់ដើមហែលមកក្បែរក្បាក់យកកូនហ្នឹងទៅលេបកូនហ្នឹងចូលក្នុងពោះបាត់ប៉ុន្តែដោយបារមីបុណ្យរបស់បកុលទេលោកថិតនៅក្នុងផ្ទៃរបស់ត្រីហាក់បីដូចជានៅក្នុងដំណាក់ដ៏ល្អញាតិញោមសបាយរីករាយហាក់បីដូចជាតិចក៏មិនតិចពេកក្តៅក៏មិនក្រៅពេកទើបកើតបាន5ថ្ងៃចេញពីផ្ទៃឥឡូវចូលផ្ទៃវិញញាតិញោមចេញពីផ្ទៃម្ដងចូលផ្ទៃត្រីម្ដងចូលទៅនៅធម្មតាដូចនៅក្នុងដំណាក់ហ្នឹងញាតិញោមស្រួលហាក់បីដូចជាមិនមានរឿងអីទាំងអស់តែត្រីនោះត្រីធំនោះពេលដែលកុមារពីកុលៈនេះចូលទៅដល់ក្នុងផ្ទៃហើយក្រហល់ក្រហាយក្តៅញាតិញោមអត់បានតម្ពីផងលេបបាត់កហល់កហាយក្តៅក្នុងពោះញាតិញោមធ្លាប់កើតរោគក្រពះពេលឲ្យញោមហូបម្ទេសខ្លាំងអីទៅវាក្តៅហ្នឹងមែនទេញាតិញោមណាងាយក្តៅណាបើរបស់ប្រៃក៏វាក្តៅរបស់រឹងក៏វាឈឺក្រពះចាក់ចុចហេចាក់ចុចហ្នឹងហើយវានៅក្តៅអិចអូចអិចអូចក្នុងហ្នឹងញាតិញោមតើតាលែពេលត្រីហ្នឹងវារើបំរះនូនីលនៅក្នុងទឹកហ្នឹងតែតាមកម្លាំងរបស់ត្រីដែលរូលទៅរូលមកដាប់ទៅដួសក្នុងទឹកពងវែងផាន់មិនដឹងថាត្រូវហែលទៅណាកន្លែងណាហែលចុះហែលឡើងមកកំឡុងតែខ្លួនឯងពងក្តៅបត់នៅក្នុងហ្នឹងញាតិញោមបានចំណាយផ្លូវទឹកចំនួន30យោជញាតិញោម
กรันแต่ไตรนังบ่มรานนิลขนมตักนังแต่โกนังโจขนมปูตกขดาวตะดาบตะดูฮอลมดังแต่รถตะนาตะนาวมนุษย์เชลชลาโดยมารอปองยันยมตลับเลยกิท้าเชลชลาโดยมารอปองไตรนังจักเชลชลาจังไงไฮเต้าไฮมอรถตะนาฮรถตะนกคลีจังไงเพลาตักสามสับโยดจับปีกรองกาวสามปีหมอกกรองมวยเทียดกรองปีเรียนใส่เนี่ยเนาะจังจังไงในสตังนั่งเวนเนี่ยสามสับโยดให้มาโยดดับประมวยกะโลมาโยดดับประมวยกะโลโยมนะสามสับโยดประมาณกะโลกัดครูนัยมันแมนปีเรียนกันนัดเตมอติสนาเตเด้อสลับแต่ขนมกรองปีเรียนใส่ในตักสตังเนาะเมียนเนี่ยในซาดเหมือนเนี่ยกวาดนั่งไตเด็บบองสำนักดะสำนักดะไอจวบไตรจราโนจราณบ้านในเย็นปีประวัติบักกวาดนั่งมันได้รุยครูเนตรไตเลิกมาดองมาดองรอบรอยไตรยังยังจำไล่แต่ไงนั่งคำอ้อยบานไตรมาขบังอัดบานไอซ์ปันไตประตูจวบไตรทมนั่งอ่ะยมรถตันเนี่ยรถตันนักรถโจขนมสำนักบักเนี่ยในซาดนั่งเตาธรรมดาขนมกุมปีโลกไปเจาะทาไตรในโจสำนักนั่งคือประกาศเฉียงงอกแต่ไตรทมนังมวยโจลมอกอัดตอนงอกเนี่ยเนาะขณะเปย์ได้ตีมอกดอนเลิกโกดบานไตรนั่งดักชอลเต๋องอกไตรนั่งนั่นเนี่ยเนาะงอกไปแต่กุมารดอกขนมปูไตรอัดตอนงอกเต๋นึกรู้เนี่ยเนาะธรรมดาอัดเมียนดังดักโลนไอ้ดอกขนมปูไตรเลยนะที่นอธรรมดาจะติดรั้วบานการกุมเปิลทั้งไงโจขนมตีเป็นธรรมดาเนี่ยเนาะสับดองเนี่ยในแซดบานไตรชรามันเศร้าสบายจัดได้แต่บานไตรทมมวยนี่เลิศไตรชราร้องรอยดองสบายเอ้ยสบายแต่บานไตรมาชราเนี่ยปราบปุ่นปราบไปอย่าเถื่อการจิตโต้การจิตกองทมทมกองโต้โต้ตกน่าละอ้อละอ้อตกเยอะแต่ลุ่นแต่น่าอ่อนอ่อนเพิ่มหอกเพิ่มปอไอเต็มแต่ไงนั่งบานม้าอัดเพิ่มฉันเนี่ยเนาะบานไตรนั่งม้าปราบปุ่นสระสระเนี่ยแต่ยืงกงกงเยอะไตรนั่งเยอะแต่เถื่อไอโปรไตรนี่โดยมันงี้บานเต้ไตรทมจังจังกูยังโยกไตรนั่งโยกตัวลุ่นนั่งกรองตัวมองเต้ไกรลู่แบบบานพลายเต่าต่างมูลตัวมองนั่งต่างไตรงอบต่างมูลเต้โยกอ่ะไตรงอบนั่งเฟื่องดำน้าตัวลุ่นขนมกรองกรองไอ้เนี่ยน้องลุ่นขนมกรองไอ้แมนเต้บ่าวปุ๊บมาได้บ่าวลุ่นขนมกรองเก่าสามปีให้แล้วจังไปไตรไตรนอนมองจังไงได้สามสับโยกบาดเลยเนาะมากรองมวยเตี้ยกรองไอ้ปีเรียนอะใส่นะเนี่ยโยมนะตอนนั้นเราลุ่นตามกรองตามเตียงเนี่ยมีเนี่ยมุกมันไตรริชกาไอ้นั่นก็เมาเมียนนาต่อคลายมาแม่แต่เสร็จไทยปีเนี่ยประเดี๋ยวปนเมียนตรอบสมบัติแปดสับเก่าเนี่ยโยมเสร็จไทยปีเนี่ยประเดี๋ยวปนเมียนตรอบแปดสับเก่าแต่อัดเมียนก่อนเดย์ตั้งแต่ปีจับดามได้คืนทัวร์จีประเดี๋ยวปนเมาอัดเมียนก่อนมวยสักมันดังเตะกาไรไงดังมันได้นักเคยเคลียร์ไตรซะตั้งไงนักเคลียร์ไตรเนี่ยโยมบนเวียเอาเยอะเนี่ยยงตรอมนักในบนดอกบอกกับมาขนมปูไตรนั่งเอาผักจังมันได้เคลียนไตรไงนั่งใจเคลียนไตรเคยเกนอนไตรมาลุ่นจังแหวเกเนี่ยเนี่ยลุ่นไตรเนี่ยในซาดเนี่ยเองตื่นนานมาหน้านั่งแต่ยงลุ่นไตรลงจ้าให้ไตรนั่งลุ่นไตรแบบมันลุ่นดำไล่มวยป้อนกระหับปนะมาป้อนกระหับปนะนั่งแบบไล่หูหายตั้งนั่นเนี่ยยงไล่แมนแตนนั่นนะบ้านเจเนี่ยขนมขมิ้นหน้าติงมาเนี่ยนั่งเนี่ยขนมกรองสับจัดอัดเนี่ยติงนั่งแต่ดาวเสร็จไทยนั่งทำแบบป้อนครับปนะด้วยติงนะพร้อมเอาตัวเงียบอยู่เอาไอ้ตำไลตะปูในศาสตร์นั่งมวยป้อนครับปนะยกไตรนั่งเมาย่อไตรนั่งเมาสับดองขนมเตี้ยเสร็จไทยนั่งเมียนเนี่ยบ่มร้าพี่นมพี่นี่เนี่ยบ่มร้าเกิดเทอมหกเทอมมาหาไอ้ดำใบบอดิพงตายไงนั่งเตะกาไอ้ปนเสร็จไทยกินเนี่ยเทอมตัวใหญ่จังเทอมหรือมั้งไงนั่งจังหกครูนไอ้จังเทอมครูนไอ้ใครเราไปชงงโยกบัดมาแวะปูไตรทราบแต่แวะปูมาโกนนกขนมดังหัวสะอาดเจ๊เนี่ยเนาะโกนปลอกสะอาดเจ๊นกขนมดังสบายเจ็ดบานเคยโกนนกขนมดังบอกไตรจ่าบัดเลยควาไตรงันงันเฮลเฮลคลีนคลีนกับควาบานโกนปลอกมวยไอ้โยกโกนปลอกดังตะเลียงตะเลียงไอ้สะอาดจะสะดัดชิมไตรเนี่ยเนาะเลียงตะเลียงไอ้สะอาดตะปราบสะไทยปราบปะได้อะนายไอ้เนี่ยบานกูนะอยู่ติงไตรม้อนเวียปูไตรม้อนเมียนกูนขนมดังเสร็จไทยสำลังเคยกูนสำลังแผลเนี่ยยมมันนึกกับรอเกย์สำลังแผลสำลังเพลียนะเนี่ยยมตัวแต่เนี่ยนั่งเมียนบอลฟังได้บอลบอกเกย์ชีโอปะในไซไอ้มันนึกเคยสำลังฟังได้กรอนเคยแผลสำลังเพลียนึกเคยเนาะเนาะประหารเจตีบดาเกย์ปะเตียนกูนั่งเอาเยอะง่ายประโยชน์อัดกูนเกย์แล้วบานกูนั่งมาต
มองไล่เสร็จไทยอัตวันสลังจีโกนปากกาเตเธอยังตรำตรำติดเอาอย่ามาเอ้ยเนี่ยผมรักตัวไวสโกตูสโกดาวซูมากรองดังตาเมียนอ่ะนะบัดโกนเต็กยมติงไตรบ้านแบบปูไตรเคยโกนขนมดังดาวรถมากรองอัตเมียนอ่ะนะบัดแมนปูกรองเรียนอ่ะใส่อ่ะนะกรองเก่าสามปีหน่วยตาบัดโกนนะเนี่ยยมเนอะเรื่องไอ้รถกรองเรียนอ่ะใส่เคยอัดเคยตอนอัดเมียนเคยจังเต๋อบ้านสลังโกนนั้นโดยจีโกนปากกายกสิ่งใดหรอบ้างโกนั่งได้หรอปะซาอิงจังหายจึงจำโกนได้สิ่งใดสลายเป็นจัดโกนั่งไอ้หล่อมองเจดาเจงคอยเตตาเล่นได้บ้านเนี่ยโยมในยี่ปีออกปุ๊บมาได้หรอบ้างไม่นู่นหนึ่งครั้งเก่าสามปีบัดโกนั่นเนี่ยโยมตำแหน่งดาวรบโกนตั้งปีตรังไงมาได้ประสบมาปลุกเกสลายโกนเกนะโกนปากกาตรีโยตบัดเติมปั้นในลื้อต่ำดังปีกรองไปเรียนน่ะใส่ตามปุ่ชมวยหรือเตะปุ่ในซาดไอ้กิปราบตาในกรองไปเรียนน่ะใส่เมียนสัตย์ไทยมาเนี่ยเออบานโกนดอกครองปุ่ไตรตัวลื้อดอกครองปุ่ไตรจับประดอมโกนในไตรโยตบัดแต่จังจับได้มารีบจอมดำน้าเพื่อดำน้าบอกการกรองไปเรียนน่ะใส่มาดอกกรองไปเรียนน่ะใส่นั้นสูบเตะสัตย์ไทยน้ำเตะมวยนะกิปราบต่ำน้าต่ำนองต้องตัดเตะนั้นเตะลูกสัตย์ไทยเดือดโกนดอกครองปุ่ไตรนั่งมาดาวเตะเสร็จไทยให้รองกลายกลัวแต่ซ้ำกลัวตามการแต่เตะแต่ตัวชีประเดี๋ยวซ้อนท่าได้ระบำจากเตะเต๋อสำลังเคยบดมันดังแต่จำตรองนะปั้นแต่กอดสำลังเคยบดกอดคือสกอดแบบกอดเจ้ากูบักกอดมันดังแต่ปรางไงกอดเนียนกลายสำกอดตรองนะนั่นเนี่ยน้องบดเจ้าดาวเจ้ากูยัยปั้นแต่สำลังเพิ่มเคยสกอดแผลไทยในเจ้ากูแบบขยมเมาในขยมซ้ำกูแบบขยมตะเวงขยมบานกาบานแต่ปรางไงปั้นเนาะเราสัตว์ใจนั่งจับซีโกนขยมเล็บโจขนมปูบัดหายหายมองมาดังแต่ตื่นหน้ากับไรหน้าแล้วขยมเคยโกนขยมหายสมโลกอ่ะเหนื่อยอ่ะเหนื่อยครัวเอาโกนขยมบอกขยมไปมาดังเนี่ยมีดาวีดาจึงจำกี่ทำมาเจ๊เนี่ยเนาะดังเลยเหรอให้จังดังเงี้ยจังแมนจังตาแมนเนี่ยนั่งเลยเหรอน่าไปจังตั้งอ้อตื่นไปต่อตีดได้ยังเนี่ยต่อมาได้จึงจำเสร็จไทยแต่ปีเนี่ยมาได้ผลปนนั่งถ่าในไอ้ท่านั่งเข้าไปไม่ก็แต่สตึงกรองเก่าสามปีนั่งสตึงไปเรียนน่ะใส่นั่งเมียนไตรดำมาขบานนั่งไอ้ได้ซีโก้เนี่ยไอ้เนาะโก้นี่นะขยมเต็งพี่เกมาแม่นต่ำไล่เหมือนป้อนกระหับปนะแม่นขนมปูไตรก็มันประกาศแต่ไตรกรองไปเรียนน่ะใส่ไฮล์มาดอนเลยนะไอ้เนี่ยเนาะไตรตุเล่ปะปันนาปะปันไอ้ใบกี่บทไอ้เนาะไอ้นึงมาจอดตะโกนไอ้ยังไหมตามปัดกอดสลังโกนนั่งได้ปลุกกอดมือแหละขณะตะโกนสะอาดได้กอดสลังแมนเตนไอ้เนี่ยยมโกนเจงโกยะอัดเมียนโกนซ้อมเมียนโกนปลอมมวยปีน้ามันสลังนะยมเนาะนะยมยัยเนาะโกนปลอมพ้องโกนปูยะโกนปลอมนั่งไอ้เออมันสลังไหมนั่งไอ้โกนปลอมโกนปูตอนละเปลจะเจยขี้เนี่ยมันได้สลังเติบบานเสร็จไทยตั้งปีเนี่ยมวยกรองไปเรียนอะไรมวยกรองเก่าสามปีกระแทกบางจังแต่ได้ยกบทนั้งยกแต่ทวายเปรียมหักสัตว์เติมเอาเปรียมหักสัตว์ช่วยกัดกระดิ่งเมื่อแต่เติมเอาบทนั้งเติมเนี่ยนะเติมเอาเติมมาได้ปุ๊บบังเกิดหรือก็เอาเมื่อมาได้อมปุ๊บจึงจำยกแต่ดังขนมสำนักเปรียรีจีกรองไปเรียนอะไรปรีจีชีพให้สอบครบสอบปากกาเติมบันปรีจีถ้าบ้ามันเนี่ยประกันตะโกนครูนไอ้เจ้าโกนบังการเปิดประกาศแมนเนี่ยไอ้เจ้าบ้าเต้ตะโกนบ้านเนี่ยไอ้ท่าทวายปอบปอมมาเฮรีบดนี่เจ้าบดระบักยมปองเปิดประกาศแมนจ้าจุ่มนายเสร็จไทยได้เรื่องโกนนั่งเมาจึงจำปีปวดใจตาเนี่ยไอ้สกัดเลยบังโกนนั่งอาเกเต้ท่าอัดเต้ปองเปิดเจ้ายมปองเหมือนแมนโกนบังการแมนตาสั่นหลังด้วยโกนประกาศจังอ้าวบาสลังโดยเครียมไอ้แต่งจังอ่าแล้วสลังโดยเครียมเนี่ยแต่งปีเนี่ยนั่งไงปีครัวซานั่งเทอปุกมาได้ต่างอ้อเต้ไอ้โกนั่งเทอปุกมาได้ต่างอ้อเต้ได้เนี่ยยมไอ้โกนต่างอ้อเต้เต้ตัวโกนต่างปีเนี่ยนั่งเรียซาโกนนั่งแต่มวยจังบาสลังโกนเต้ไอ้โกนต่างนกกรงเก่าสามปีพังเต้ไอ้โกนมันเอาไปเรียนอะไรพังให้เนี่ยแต่งปีเนี่ยไปได้แบบคนต่างสองข้างเทอมาได้ต่างอ้อเครียมนะบาสลังแมนพร้อมตัวตัวเนี่ยเนาะเฟื่องมาได้ตั้งอ้อคนนึงมาได้เหรอปุกตั้งอ้อคนนึงตั้งซองคางนึงโยมสกัดแต่งจังสกมสกมันสกไม่มุ้ยอัดมันจำเตะประกาศเลี้ยงไตรโยบัดกรมตะเกียงเยอะกับไม่โกนนั่งงอแม่ได้เนี่ยเนาะจังนักเคยสั่งใบตรังนั่งแต่เอาเนาะแต่ดีเจียมีน
ปรีจะองกาโดยฉะนั้นตรมตรวจบัสันจะกรมบานกอดนั่งติงมาได้กับไม่โกนงอปัดได้จำได้เนี่ยได้ติงไตรเตอร์บานโกนนั่งกอดเกิดแห่งเจ้ากอดแต่ขยมบัสันจะเกี่ยมบานปากกาตักขยมบานโกนนั่งมาจังพร้อมตั้งมาเนี่ยเปียกดาตักใจคลีนจำตั้งใจคลีนจำสลายคลีนแต่เนี่ยเนี่ยด้วยบอลปนปากกาจังบานโกนมวยได้ปั้นแต่เนี่ยมากระนัดเนี่ยเนี่ยมั้งยังเปรียบเทียบเนี่ยมากระนัดได้เนี่ยเนี่ยนั่งไงบานโดยคลีนโกนมวยโดยคลีนสันยาคลีนแต่ลูกเสถียรไอ้ต่อสระลูกเสถียรไอ้มั้งเราแต่เพื่อเตะใบขนองขยมนั่งหนังสระขยมไปได้เพื่อเตะใบขนองตลอดตัวเองกิสระสัตย์ไทยนั่นเองย้ำเพื่อเตะนักกรองเก่าสามปีใบขนองให้สัตย์ไทยนั่นนี่กอดเพื่อเตะนักหนังกรองปีเรียนใส่ใบขนองบทหนึ่งนะขนองบุญไข่เราแต่นักกรองเก่าสามปีบุญไข่เหมือนนักกรองปีเรียนใส่บุญไข่จังขนองมาชั่นก็เต้าจำนายเปลอหมัดชั่นน้ำเนี่ยเนาะเพื่อดำนาเต้าบุญไข่ติดกรันตาเนื้อหนังเลือดตุกบุญไข่เนี่ยเนาะเพื่อดำนาเต้าบุญไข่ช่างไงนะเนี่ยเนาะบุญไข่กันมั้งให้เนื้อนั่งไปเรียนอะไรบุญไข่เนื้อนั่งไปเรียนอะไรบุญไข่เนื้อหนังกรองเก่าสามปีบุญไข่บุญใบดองประมาณดอกปีสมาร์นหมัดชั่นน้ำจังหมัดชั่นน้ำเนื้อคางกรองเก่าสามปีบุญไข่เนื้อคางไปเรียนอะไรบุญไข่ให้บุญขายทิศจิตุกเธอดำนาเนี่ยเนาะนี่ตะโกแต่งปีตะเคยอย่างนัดบดบัดเธอดำนาบุญขายจิตุกจังตามันอย่างนัดบดเต้อไอ้ตะเนอครั้งนี้พองครั้งนอกพองกรอนจิตุกเธอดำนาบุญขายอันนัดไอ้ตาไม่มันอย่างนัดอาบานัดยืนเธอมันตกมุ้ยเราเลยตุกแต่ตุกนั้นตุกสะอาดตุกหล่อมันตุกเท่าเต้ตุกเท่าเราบุญขายไม่บานไอซีแต่ตุกเกลอกับทั่วหมดโดทั่วไอ้ตรำเต้ารีบจำรายชนะสมพรสะอาดบาดตรำเต้าสมรักมนุษย์นั่งเนี่ยบำราเนี่ยไอ้นกขนองนั่งบุญไข่เนี่ยเนี่ยตื่นมาบุญไข่บุญไข่ตอนนี้บุญไข่ตอนนกเฮ้ยเนี่ยกรงนู้ก็เกิดสกอตตะโกนบ้านเนี่ยนี่ไอ้เนี่ยกรงนี้ก็เกิดสกอตตะโกนบ้านเนี่ยนี่ด้วยขี้อัดชนะขี้เนี่ยเนี่ยเธอแต่งจังรู้ดอยสกอัดเมียนได้กว่าบ้านสกตั้งได้ปีนู้จะมวยมาได้ประกาศกระโดดมาได้จำสลังด้วยขี้เฮ้ยแต่ปีแต่ชื่อมันได้สกอร์สออัพสกอร์ชื่อเนี่ยเนาะมาดังแต่ปีแต่ชื่ออย่างไม่สอยงเกิดเมื่อจังบานได้เนี่ยเนาะไม่จังบะจังรอไงหนึ่งบะขยมกันนะชื่อมาลองเวทนาจังงอบหนึ่งนะยงเนาะไม่ก็ขยมกันนะจังโลกอัพได้ชื่อสอปีก็เละอัพได้ชื่อสอเนี่ยเนาะอ๋อแต่ยะเป๊ะแปดสับชนามกดกรันแต่รู้ดอยจังไงนั่นแหละเนี่ยบุญใครหน่อยเนาะบุญใครตามเพลบุญใครหน่อยเนี่ยบุญใครหน่อยเนาะบุญใครตามเพลบุญใครอ๋อแปดสับชนามกุดขนมชนามตีแปดสับอายุวะเนี่ยเนาะอายุแปดสับหนึ่งการเนาะเปรอะสมัยสามปุตจิอังมาจ้าบรมบครูในยังเปรอะนิมสามอันนักโกดัมบรมบครูเปรอะองบานตราดังประกอบลางขนมโลกตราสมได้ปุตทอทอมมาจ้ากับปุตทอดาวประสาขนมโลกประสอบสันครองไงมวยแต่ละอปสาวประอังบานยิงตกการครองเก่าสามปีเฉยนั่งไปเข่าสังเกตบอดีบ่าการเนาะเต้ากับไล่ได้ปกโกละหรือปีกโกละนั่งหมดสนะนบุญใครในครองครองเก่าสามปีนั่งได้เปรอะดำเนียนประพีประอังในมณฑลครองเพลียมหยาดยงตำนั่งดังลึกชอกชายปีเป็นเปรอะหนักก็ปีเป็นครองปีเป็นมนุษย์ต้องอ้อเนี่ยหากประสมาสามปศนั่งไปเข่าซองยิงมาการกรองหายการนอกเหยียดเหนียวไม้ปุ่ดได้ชี้สมาแต่เทลือแต่ประสมาสามปศจ้องเคยแบบเพะโลกเหยียดเหนียวจ้องเคยแบบเพะโลกจ้องทวายกุ้มโลกจ้องประเกณฑ์จังหันโลกจ้องสลับปทอติสนาบอกประดมีนแบบเพะนั่งไปเข่าซองลือปีมัดมวยเติมมัดมวยปีมัดมวยเติมมัดมวยแต่ปองยิงมาลือดอลปีกุเล่นั่งเหยียดเหนียวไหมเป็นนั่งอายุแปดสับไปนะโยมปั่นอ่ะแปดสับนั่งโดยบางยังเกิดตั้งอายุโลกมาร้อยหกแปดสับโดยเติมเปียกระดาลมันุ้งได้โยมไหมเติมเปียกระดาลแม่เนี่ยตั้งเปียกระดาลมันุ้งแต่ลือตั้งนั่งดังดอลเปียก็แหละนั่งท่าอ้อนเนาะลือตั้งเปรอะสมาสามปศนึกโยมสลายปองนะลือเปลี่ยนสลายแหลกหายเชื่อทลายเปลี่ยนปลุกไอเกสันซ้อมบาดับไม่อ้อมวยแซงกลับให้ดับไปจองจูเปรอะได้เนี่ยโยมจองจูเปรอะจองทวายบังคมเตี้ยเปรอะยุคนละบาทละบ้าเปรอะดำเนียนแบบเพียรลือได้เปรอะเพลี้ยมจับได้เมื่อเนี่ยบังได้เรียบจำกาพีหายเถื่อขบวนดังหายยืงต่อการวัดดังใบสับปะทองต่อจูเปรอะนั่นเนี่ยเนาะต่อการเปรอะวิหารได้บังคมในขนมตีกรงเก่าสามปีนั่งดังใบเอายืงบานแต่สับทอผ่องขบวนหายโดยเวททนเป้เมื่อเติ
ตจูเปรี้ยจำไม่ถอยกบุญหายจังดาวทอมได้ก็มอญกันดังไอเนี่ยทมเนี่ยดอมไปดาวทอมได้เนี่ยยงตือจมูกยีตาเนี่ยภูมิเนี่ยสลบไอตือจมูกขึ้นเคยสดับทอสดับทอปองมันนู้ได้มันได้ลือทอซะก็เราไปเด็กชายลายหายสดับทอคือหล่อแม่แต่เนี่ยยงหากไปดูจิตได้มันนู้ได้กำปองแต่เด็กจะกราบลางแพร่แต่มาดองแต่สมโตบางมันนู้ได้มันตอนลุกได้มันงี้เนี่ยเต้นะยงเนาะนายยงเนาะตายบางมนุษย์ได้ลุ่มแมนเต้นด่าฉับเนี่ยแมนเนี่ยตายบางมนุษย์ได้มันลุ่มให้เธอลุ่มนี่ด่ามึงงี้เนี่ยเต้ยงไหมยงคลอบเคยมนุษย์จังเนี่ยคลอบไม่คลอบแต่ครูนไอ้เจี๊ยบแมนเนี่ยคลอบแต่ครูนไอ้เจี๊ยบก็นานุ๊กเออบางมนุษย์ได้ลุ่มด่าฉับเนี่ยแต่มนุษย์เธอลุ่มได้ให้ด่ามึงงี้เนี่ยเต้ยังนามิงโลกคือเชื่อมนุษย์ได้ได้ลุ่มแมนเต้นเติร์ดเปียไปปองดาลักเนี่ยแพลนเนี่ยเนาะเนี่ยใบบานทอปองปรับปตีนจำจนน้อยแต่ครูนไอจีอปะในไซให้ปองลูกเมื่อดังในไซระบ่เปียโกละเติร์ดสำหรับทอสำหรับทอจบจบปะทอเตสนาสลังเพจปะไปฉันจังเกิดท่าตอบสำบัดแต่ปีกรองนั่งเจ้าต้องอ่อนตั้งนานาโยปลาไอกับปลาจ่อสมบ่อยเนี่ยบ่มราสมบ่อยเนี่ยเนินนครเตี้ยคางบอปกมาได้กรองเก่าสามปีคางกับปกมาได้กรองประเดี๋ยนใส่ใจเคลียปลาปลาจ่อทวายมังกรแปรดำเนินอภิสมปักไปเชียเนี่ยโยมสควอเปียปักไปเชียสมบูนะโยมนะสมปองบูเต๋อปองก็ประเดี๋ยนบูเต๋อสร้างแบบหนุ่มเต๋อเป้ได้สร้างแบบหนุ่มบูเพลียมคอมปรังปราณบัตเชียยิ้มปาริยัตปราณบัตมุ้ยถูกดองปียังนะถูกดองตีมุ้ยฮะท่านเนสังจิกะถูกดองกาสมาเตียนกันยกนู้พิบเหมือนสังอักสังเนี่ยเนี่ยยอมอักสังสดเอริยาบัดบานเนี่ยด้าโชงคุยแต่สังมุ้ยอัดเนี่ยถูกดองมุ้ยเตี้ยอะไรนี่กะถูกดองสมาเตียนกันยกนู้ปลอกกระไดปลอกประตักขนมเปรย์อะไรเนี่ยนั่นคือขนมเปรย์ยังเนี่ยยอมเปรย์ยังจังถูกดองปีนั่งเนสังจิกะถูกดองมุ้ยอะไรนี่กะถูกดองมุ้ยประการชอบจังอัดสังเนี่ยยอมอัดสังสอบัวบานตรำแต่ปรำปีทั้งไงตีปรำใบสำหรับเปรฮาระฮอนเต๋สำหรับท้อให้นะเนี่ยยอมโยมสำหรับท้อเปรฮาระฮอนเนี่ยยอมสำหรับจีอะไรยะบกโกลจวนปูบานสำหรับท้อให้นะเนี่ยยอมยังเกิดมือโกนบ่เสร็จไทยปีกร้องเนี่ยยอมสัตย์ใจจีเนี่ยมีนตรอบสำบัดดอกชราสันทักสันทอบมันไอแกะเนี่ยนี่บ้านแต่โลกไอ้เล็กตรอบสมบัติหมดบัวให้สมัยทอจวนกบัวปันแต่นี่จิตสาวเวปองแบบเพียบมาปองเหมือนไอ้สมาปองติดปองยืงนะสกจัดเล็กริสมบัติเล็กสมบัติสไลจ่าติดเล็กกับนักตรอบต่างบุญชาวติดสกจัดแบบบัวได้เนี่ยโยมอ๋อจ้าเชียงมหาสาวเวปันแต่สาวเวนี่มหาสาวเวบรรทอบอัมพีปองบรรทอบอัมพีอักเกะสาวเวใครไปได้บ้านสมัยแปรดหอนให้โปลปีครูนไอ้สาวครูนไอ้สกนะน้อสกเอาไว้มาเลยเต้กาประตาดอกบอกขยมตั้งอมปีมวยแซนกับมุนนั่งมวยอสังไข่กับมุนท่าดำใบหนึ่งบานตราดังนอทอจวนปูหายบานไฟบังกลมเตี้ยเปรยุกลบาทในเปรยดำมีนแบบเพี้ยกาประตาดอกบอกขยมนอเป็นนี่บานสำไรหายเธอเนี้ยเนี้ยบานสำไรเนี้ยนกน้องกับปีเปรย์สุตานะใบดอกไม่ชอบแม่ในกายอบปะเรปานาสกะตรองปกโกละไรชะยามพูดตะสดเปรย์ปกโกละนั่งโลกบานเมียนก้นบ่มนักขนมประสาสนานั่งชราเนี่ยยังสร้างแบบพนุหายพระองค์บ่มปิ้งนกเพียรกัยคือสับสายประสาสนาโรบะเปรย์ดำเนียนดอกเพียการสำแดงท่อสับสายประท่อปองการสำแดงท่อต่อสับสัตตรองนากระไรนะคือเปรียปีโกละหรือกับเปรียปกโกละเทนั่งลบประเพ็ดมันได้เงียบยังเราหดแต่ยังนู้กาสปะมุ้ยหาตาอ่ะใจละกาสปะจิมัดแพะสำลังอ่ะใจละกาสปะเงียบยังจิมัดแพะสำลังอย่างเราบ่เปรียปีโกละเทนั่งอ่ะใจละกาสปะนั่งเชียนเนี่ยเชียร์ลักน้องศาสนาบ่ใจเงียบยงสลับลือปีอาใจเลยอาใจบูตรัดอาสครัดอัดขมักเกี่ยวกรุบนะเราโหดได้เลยต่อใจนั่งบูสะอาดสะอาดนะแมนโดยธรรมะเท่บูเละติดบูสระอัดเมียนสลีปไปไอศอกสมัยนู้นเกี่ยวกับช่างจมูกปองนะเงียบยงมาใจนั่งนะไปช่างจมูกเปรี้ยนนะ
สามันแอโก้ดำสัตว์แต่เละใส่อ่ะโก้อ่ะปุ่นอ่ะตัวสัตว์บัดปนอ่ะมาบุษเรียบแบบสมองจีบอจิตกอได้จิตกอเชื่องจิตกอเนื้อขบ่าวเนี่ยขยมแม่เละติดสมไปแต่ใส่เรียบแบบอ่อนได้เกินเนี่ยคลังยิงเปลี่ยนกีตาร์กีคลังยิงเปลี่ยนจะไงเนี่ยเนี่ยดาวบันบัดบันมาโดยปุ่นศาสนาได้กันบาดผีมกโตกราวผีนั่งต่างอ่ะไอ้ดาวตามเตียงเนี่ยสลบเต๋อปนเมียนกิจเรศนาเกิดบ้านได้นะเนี่ยกิจเรศนาจมวัวจ้ากิจเรศนาเนี่ยเนี่ยปนเดาตามพุงตามไปต่างหายคณีดดประปุษศาสนาจ้าปนเมียนบ้านปนได้อัดเมียนได้สอบตื่นรู้จ้าเป็นเงินยังกินเมื่อขอดังกินเมื่อมาดังได้ดังตัวสัวใจหรอเนื้ออันเดียสอบไงกิเมียนจังไงเนี่ยเดี๋ยวนั่งสระนั่งตึงเกนั่งเราโชว์ตัดดังได้จังเราพลากิเป็นแนนเตอร์นะสักไงนั่นแหละให้เขาไปนั่งเราเลือดต้องอัลเตอร์เลือดโกงอัลเตอร์อัลเราขนมตึกเลยเกิดปุ่นลงจากกรุ๊ปอังตะบูมาติดลมเลยปั่นมาแบบเตาได้เงียบยอมไหมดังบันบาดสกนาได้เกิดขมิ้นดักบายเลยที่สมัยยังนี้เงียบยอมนะขนมการน้องไอ้เงียบยอมเปรี้ยอาใจแหละกาสปะอาใจแหละกาสปะนั่งบานชั่วเปรี้ยปีก้นแหละเทนั่งเราหนึ่งวัดเวลวันวัดเวลวันเชียอารามระบบประบาดปั้มไปซักกรองรีจิกรึชัวร์ตะเวลวันนารามหรือก็เวลกะครีมหรือก็เวลวันกะลันตะกะนิวิปัสสถานตรีหรือไซเดลอ้อยอภัยดอสักของแห่งขนมประทากระทะลูกเจียนจังขนมการนอกเหยียดยมปดบอดอสักต่างไรไอ้ใจละกาสปะนั่งบานโจจูบเปรียเปียกลัดเทสมนัยสมนาคณีมดเพียคณีเนี่ยเนาะตลอดไปบูหายปีก็ละเทลงสมได้ทอหายหายอาจารย์ละกาสปะกีบูได้ปั้นบูสระโจจูบคณีสมนัยสมนาคณีสัวสกตกจับดาวสัวเพลทเอ๋ลงมาจ้ะตั้งปีกาเลยโจสร้างกับพลูมาวขนมสมเนะปปุตตะศาสนานังเตอเอาว่าเศร้าลงมาจ้ะไอ้นังทลอกบานใส่เมทุนทอมประมาณดองไอ้สัวสัวจังหนังเนี่ยเนาะสัวแบบปีก็ละเทนะสัวลงจังไงแต่ลงเอาว่าสาวไอ้นั่งทรมใส่เมทุนทรมประมาณตองไงตั้งไว้บูมเอาหนึ่งให้บูมานประมาณภาษาให้แปลปีก็ละเทลงเมียนแปลเสด็จเดกาท่ามันเรียกเอาว่าสาวบูนั่งแปดสับภาษาบูแปดนั่นเองยังขนมนั่งขนมประจุบูแปดสับภาษาการได้เหมือนตอนบูแปดสับดอกบูให้บานแปดเทียบจังขนมชั้นนำโลกกลุ่มรบมาเลยหกนั่งเงียบยังส่วนนั้นนะสารนี้คือขนมปัจจุบันโลกมาโดยหอกนั่งถ้าอัตมาบูแปดสับภาษาปัญไตเอาว่าสาวกาสปะโจเนะมันกลัวหนังปลาปีธาใส่ทนทรมเตโจปลาปีธากามเนะสัญญาดอกบอเนะเตยตราปนมันดองให้ตังบิบุหมาเตอบานเปรียปีกลัดเทโลกธาอัตมามันเมียนเตกามเนะสัญญาการเตะแต่ขนมการขมิ้นเตะเตะบานไอ้ใจและกาสปะแทนจนนกน้าได้ลุกมาจ้าเปียกลัดเทเมียนให้มันเตะแต่ให้ขนมการมาใส่เนื้อมันเบียดเบียนให้ขนมเชียปะเตะจนนกนู้ขยมประกาศหรอนะกันยกนู้สิกได้นู้ถ้าเชียไอ้แช่ได้ยับพูดแต่ถอไปแช่ต่อเตี้ยแทนตั้งปีสางพลูเมามันได้เมียนเตะเชียปะเตะตั้งปีสร้างพนุมอมันได้มีนเตกะดีบ้านในตะบัวแปดสับชั้นน้ำอับบานสังสอกเนี่ยเนี่ยเนี่ยบัวแปดสับภาษาอับได้บานสังสอกนั่งแปลเราห้องนั่งเนี่ยเนี่ยเหมือนอาจารย์ได้เนี่ยเนี่ยเปียถัดเด็กทำไมอับมีนเตเปียถัดเด็กบ้านในตะเด็กนั่งคือสังนั่งโลกอับมีนสังสอกตั้งปีบัวมาแปดสับภาษานั่งอับสังสอกแล้วทำไมสารลมเมื่อตะใบไงเมื่อบ่มดูทำเอาหลงปัจจัยลบแปดสับภาษาออกสอบเปี่ยธาชนนันอาตมาเหมือนเมียนเต้เปี่ยธาเตยอขนมรูปปารมเมียนกามารมรูปปารมนั้นเจดามอาตมาเหมือนเมียนเต้กาเตยตาอังนู้รวมพุ่มดังสระจมวยนั้นเหมือนดัดเตยดัดเตยอาตมาเหมือนเมียนเต้รีบรวมจังหรอฮอดตอดาตาหรอบ้าแต่เมียนอะไรจังกับบางมันคืออาตมาเล่นเมียนหายบ้านในแต่จังบังเจ้าท่าไอ้ใจละกาสปะท่าลบจีบเรียดหอนให้แรงกระวอลกระไว้เรื่องนั่งเจียดให้จังเนี่ยไอ้ใจละกาสปะบ้านสตับรีบรอบเรื่องนั่งให้เนี่ยยงปวดรู้สตับหรอสตับปิงเจ็ดสตับ
สดับหายสิกได้กาโปรบบ้าโลกมาจ้าอย่างน่าอย่างน่าขยมจองจำตุกขนมจัดได้สมกว่าแต่นุคือเจี๊ยไอแช่หรือยำพูดแต่ทอเฉยหนึ่งทอดอกจ้าทอดอกภาษาเฉยหนึ่งกลายเป็นได้โลบานโปรจับไอแช่ละกาสปะและบังพีไอแช่จูบบุ๊กขนมเปรี้ยวศาสนาดอกบังปองได้เต็มเหยียดเนาะเละเนี่ยเละสระได้เสียเปะไว้เนี่ยเหยียดเนาะเสียเปะไว้เนี่ยเสียเปะสบังจีโวไอสะอาดบาดไว้เนี่ยปรังปรานบัดบานสำไรพระหันมวยได้กาสปะนั่นนะเหยียดเนาะบานสำไรพระหันมวยได้กลายมาขนมกึ่งปีเปรอาทากทาปปัญจโสเตนีอธิบายระบอกกมปีเมชมานิกายอปเรปานาสกะลูกเป็นเจธาไงมวยขนมปจุนมร้อยหกสับเปรอะภาษาระบอกเปรอะเปียกโกลเทลูกกันโกนซอเจงกราเปรอะวิเฮียปราปิเขาตังไลธามเนลปิเขาตังไลไงนี้เจธไงเด็กยมเปรอะกาโดนาเลียนเนี่ยตังไลเปรอะนเปียนหาไงเดี๋ยวโลกเปรตนับเปลี่ยนโลกดังไงเนี่ยเนาะดังไงเปรตนับเปลี่ยนว่าโลกกันซ้อโจขนมเปรตเฮียวิ่งเฮ้ยกันซ้อเจนี่เปรตเฮียวิ่งเจ็ดปราปิเขาต่างไล่แต่ไงนี้เจ็ดไงเด็กย่อมเปรตการณ์นะเปรตนับเปลี่ยนหายเติบานปิเขาต่างไล่ดังเรื่องดังผมโมลเครียดเนี่ยย่อมจุ่มเครียดปวดเปรตปีกคนละเทนังปีกคนละเทโลกงเรากันดาวย่อมก้มจะล้ำปีกคนละมวยปีกคนละมวยนังปกป้องก็แหละมวยเนียมโดยเคลียร์ได้นะเนี่ยเนาะปีนั้นเนียมแต่มวยไงหาอันโลกแต่ปีก็แหละกับบ้านอันโลกตาปกก็แหละกับบ้านนั่นเนี่ยเนาะนะต่อหรืออันปีสมัยอันกัดแต่ปกก็แหละเทปกก็แหละเทนั่งปีนั่งชราเนี่ยเนี่ยเนาะทุบลื้อไงนะโลกมาจ้าทุบสมัยทอครุบอังนั่งชราเนี่ยอันตาปกก็แหละเทปกก็แหละเทหรืออันจอมแต่ปีก็แหละเทกับบ้านหรืออันแต่ปกก็แหละเทกับบ้านโลกประเดี๋ยวปีนขนมกันดานในซองดอกเตยชราอังปนแต่มุ่นในโลกประเด็นเปลี่ยนแต่การได้แหละทำไมอันเดิมเมียนปิจุนรู้เนื้อเมียนชีวิตรูปเรียงกายหรอภาษาก้อนเมียนปิเข่าอ่อนนามวยดำไปกุดได้กุดเชิงสบายได้สบายเชิงได้จะเรื่องไอ้เด็กเปลี่ยนแต่ทำไมอันประเด็นเปลี่ยนในตุกรูปกายนู่นน้อมเนี่ยแต่เต้กิสบอกทำไมเนี่ยสารูปกายยังถือไอ้อาทิตย์ทานครูนไอ้ประเด็นเปลี่ยนแต่ประเด็นเปลี่ยนนู่นกันได้ปิเข่าแต่งไล่ปอดจมไปเงี้ยงรอบรอยอ่องนึกกันได้พี่เขาต้องไล่ลบประเด็นนับเปียนอังคุยเงี้ยเนาะอัดเมียนสังเมียนอะไรเนี่ยประเด็นนับเปียนแจงอังคุยเปย์เดลชอลอาซาสะปาซาสะบอลโลกดักให้ลบโจกันประเด็นบอลโลกนับเปียนให้เปรียกไก่ระบอลโลกเต๋อเปรียเตโจเทียบแช่แต่มาดองบ่ายจำแต่นะดอกได้เงี้ยเนาะแช่ไอ้ประโลกกันตารูไก่ตกนอนกีสมกสมัยในซาโลกเถื่อนจังเปย์ประเด็นนับเปียนก็มอยพี่เขาดัดเตโลกสมกสมัยในซารูไก่บอลโลกคืออัตถานัยประเด็นเปลี่ยนคือแช่ได้ครูนายแต่มาดองเนี่ยเนาะแช่ติดสั่นแต่ประเทศสั่นแต่ช้างเนี่ยเนาะเนาะสั่นแต่ช้างขนมกับปีเราไปแช่แต่ช้างโดยกามลิยาตอนริเนี่ยเนาะสั่นแต่ปนังไงสั่นแต่กามลิยาตอนริสกอลกามลิเฮกามลิยาตอนริไม่เป็นได้ตัวแม่เนี่ยนั่งไงช้างบาลกสั่นแต่ปปันกามลิยาตอนริเจสารพันนั่งกุมติกุมติกช่างคู่ช่างจุ่มกงช่างจังแกช่างกะเลียกระบะช่างไอ้ก็ได้คือนาสารพันตรำแต่กาเหมือนลิมันตอนริบันเนาะติดต่องอ่างเงี้ยเนาะกาประเด็นเปลี่ยนบานโลกเพื่อเอาปีเขาแต่งลายเชี่ยบถอยจนยมสาวจีจราเงี้ยเนาะแต่ประเด็นอะไรอย่าบอกโกแต่งลายโลกประชาแต่นั้นโลกดังกาจะระบานโลกกาประเด็นเปลี่ยนบานโลกคือโจตัดได้เอกันตะบรมศักดิ์แรงเวิร์ตระลับการเตียดหายโยมเอ้ยแรงการเตี๋ยได้นะโยมนะนั่งไงอัดเมียนการเตี๋ยเตอัดเมียนเปรอะปกติเทเปรอะเปียโกแหละเทไออัดเมียนเตี๋ยเตให้กับนัดเปรอะหันนั่นนั่งก็อัดเมียนได้ทำไมมันดังอย่างไม่เลยเนี่ยโยมหนิเย่ต่อกอดในแบบหันนั่นจับจีดนะเจ๊มอมากอดนั่งสงสัยแต่หันนั่นจับจีดนะให้หน้าจับจีดบ่มคอมเรียนครูนั่นเจ๊ได้นะโยมโยมบ่อัดเรียนครูนั่นเจ๊ได้อดนั่งนะให้ออกไปในไซเกิลซ้อมมาได้บอกอดซ้อมก็มันบานมาดอละเราได้นะเนี่ยโยมเนาะให้โยมบอกอดซ้อมก็มันบานมึงคุยสระทอมาเลยการตอนปุตสานะตะโจลิสูโจลิสลาไม่ออกมาแต่ให้แต่ได้ซะสินซ้อมบาดมไปนั่งให้บานนกน้องศาสนาปุตปุตแม่เนี่ยโยมเปรียบปีกุลเทศลกประเดี๋ยวเปลี่ยนให้บอกบังเจ้ารูปกายนั่งแต่บางบังลกโจนเปลี่ยนบัตรเชียบรมศักดิ์ระหดมาดาวเปย์ไปจากบ้านนี่จังเอตาตะแกบังลกกึกกปูเลอปิเขาต่างหลายในคางขมิ้นอาปิดปิจุนมาร้อยหกสับชั่นน้ำอาได้ชื่อสักเนี่ยเนี่ยมาร้อยหกสับไหมอาได้ชื่อสัก
อาตยแต่ชีวิตบางโลกสัมสัมบาดไม่เทอตายเพศเจียตีนเด็กเทอแต่เพศเจียตีนเนี่ยเชียบาลปปุตนาวมาเตะไซพองเชียบาลปปุตวิปัสไซพองเชียบาลเปรียบิโคซังปรำมวยเลียนปรำใบแซนฟองกึ๊บปกติเทกาเปียแต่ชีวิตเชียบาลโลกเชียเนี่ยยมชื่อภาษาแซเชียต้องเตียงผมมวยเลี้ยนผมใบแซนฟังโลกจมเนียงแปดให้ลูกเชียบางนั้นปัตนาตาซอมผมนายบอลดับเชียบางเปรียสมาสันปุตอันนอมาเตะใส่เปรียบิโคซองขนมศาสนาผมปุตบิปาใส่ผมมวยเลี้ยนผมใบแซนฟังผมอ้อยขยมบอลสควอเปียแต่ชื่อซะออดแมนเนี่ยเนาะบานโดยปัตนาโยมบานโดยปัตนาเขาเนี่ยเนาะออดชื่อประจนตอนแต่มารอยหกสับฉน้ำนี่เชียประวัติระบักเปรียปีกุละเทหรือกะเปรียปกติเทสมอะนโมตินีบ้านนี้จบไปจบประวัติได้ทำมาประจบนั่งประจบไปนะเนี่ยยมเนี่ยยมนะยังไงการสมได้ประทอหรือบ้างยมประกาศนะทำมาเพียบเลือกแล้วสมได้ยมปีประวัติเปรียปกติเทจีเอตาตะเกียบในคางกบปูเลือกปีกุต่างหลายจีเนะขมิ้นโรคสันนิมัติถ่ายจบสังขัยปนะมนต์นางประจับปทอขยมกันนะทำไมเพียบสมบัติเชียร์ใส่ยมปีสำแดงประคมแจ้งปวดบอดสัตต์ต่างอ้อไกรโลกาเลือกลางสำแดงบัตทำไมเพียบเมียนเฉดดอยนาผมซ้อมร่มข้อกองตัดตามเปรียกกับปีเฉดดอยนามุ้ยแต่เมียนสำแดงเลือกลางมหายนุสมประคมแจ้งปวดบอดสัตต์มีตามเชียร์ใส่อย่าไปโต้ดาวศึกได้อ่านครูจึงพวกขยมกันนะทำไมเพียบบานเลือกลางสำแดงพองเป็นยางตีดมนต์นางประจับปทอเดชนาสมประเกณฑ์บอลกับซ้อนลมแจ้งครุปองจุดบอลกับซ้อนปวดบอดสัตต์ต่างอ้อคณีสมบัติบอลมาซ้อนโดยแจ้งโต้ดาวตามเมียกีในเปรียมหาสาวเวียจังแปดสับปะองดำไปรวยแจกตกดังในเปรียในเปียนกรุบกรุบเปรียงกรุบกรุบคณีสมแอนโมเตนีแอนโมเตนีบอลแอนโมเตนีแม่พานแอนโมเตนีแอยังสังเกตเป็นสมัตตาปทอเทศนาสมได้ยังปีประวัติเปรียเปียโกเลเทสันมัตตะจับสังขัยคลายปนัยเองเอวังสาธุสาธุเปรียงกังรนาคงเลอะอาสนาดอดกังกันสะสมรมตมเมตบานนวมเรื่องนิติอัตเมนควังอองอเปรียงกลทลายบริสุทธิ์เจียสาปดแปรงจีมาจังบานปร้องปรอตีนทอชบองชบังตามปดได้กาแปรงตรงจัดสอนดานสัตว์นี้นี้ได้มีอังวิจีหรือตอนนาแก่งแรงรุดนรดอัดนุ่มประมาบานพลือเจียทลาเตียงปรอใส่คือก้นอนุเพียบเปรียงกังรนาปรองปรอในตาปุตตะเพียสัตแปร
จียใจกระไดคลังปมคานปีรุ่งไว้มาแหลงทอเปรียงองสดับทอพ่อพองบนเปไกรบันจบเอวังสังแคบใครบริษัทปรองใสสดายนังนามันตอนอ้องจัดดังรุ่งทอจองขวัญน้องวอมันเห็นท่าเคยเนื้อเปรียงกายเปรียงกังรณาสมสาธุกาจบสัจกระไดสมอนุโมทนีขณิมบาทสมอประกุณนังอกุณจำปุกกาตุสนาเนียงขย่มสมอประกุณนังอกุณจำปุกกาตุสนา